హాయ్ ఫ్రెండ్స్, ప్రజెంట్ మనం కుడేరులో అయితే ఉన్నాం. కుడేరు నుండి అనంతపురం వరకు కొత్త రోడ్ అనేది ఎక్స్చేంజ్ చేస్తున్నట్లున్నారు. అంతా క్లీనింగ్ చేస్తున్నారు చూడొచ్చు. అటు సైడ్ ఇటు సైడ్ రెండు సైడ్లో కూడా క్లీనింగ్ చేస్తున్నారు. ఫ్రెండ్స్, చిన్న రిక్వెస్ట్, ఈ వీడియో నచ్చినట్లయితే ఛానల్ సబ్స్క్రైబ్ చేయండి, అలాగే లైక్ చేయండి. యూట్యూబ్ అనేది రికమెండ్ చేసి చాలామంది చూసే అవకాశం వస్తుంది. ప్లీజ్ లైక్ మాత్రం చేయండి. చూడొచ్చు, అవతల రోడ్ అనేది ఎక్స్చేంజ్ పనులు జరుగుతున్నాయి అనుకుంటా. క్లీన్ చేస్తున్నారు అంతా. ఈ రోడ్డు ఎండ మాత్రం దంచి కొడుతుంది. అలాగే అనంతపూర్ తాడిపత్రి రోడ్డు కూడా 6 లైన్లు వరుసలు అనేది అక్కడ కూడా వర్క్ అనేది స్టార్ట్ చేశారంట. అక్కడ కూడా ఒక రోజు పోయి మనము వీడియో కవర్ చేస్తాం. కాకపోతే ఈ మధ్య అనంతపూర్ గురించి కొద్దిగా వీడియోస్ అనేది తక్కువ పెడుతున్నాం మన ఛానల్లో. ఎందుకంటే నేను టైల్ వర్క్ చేస్తాను కాబట్టి టైల్ వర్క్ గురించి ఎక్కువ పెడదాం అనుకున్నాను. ఎందుకంటే చాలా మందికి యూజ్ అవుతుంది. ఇదైతే తక్కువ మందికి యూజ్ అవుతుంది, ఎందుకు ఎక్కువ మందికి ఉపయోగం ఉండదు దీనివల్ల. అందుకని మన టైల్ వర్క్ గురించి మాత్రమే పెడదాం అనుకుంటున్నాను. కాకపోతే అప్పుడప్పుడు అనంతపూర్ కూడా పెడుతుంటున్నాను. చూడండి, చూడొచ్చు, మొత్తం అంతా క్లీనింగ్ చేస్తున్నారు చూడండి. ప్రజెంట్ ఇక్కడ 2 వరుసలే ఉంది మనకి రోడ్డు. ఇది ఏమన్నా ఎక్స్చేంజ్ చేస్తారు అనుకుంటాను. అవతల ఏమన్నా ఎక్స్చేంజ్ చేస్తారు అనుకుంటాను. ఎందుకంటే తాడిపత్రి రోడ్డు కూడా సేమ్ రూటే, కాకపోతే అక్కడ కూడా ఎక్స్చేంజ్ చేస్తున్నారు. 6 వరుసల రోడ్డు అనేది పడుతుంది. నాకు తెలిసి టోల్ గేట్ ఏమన్నా పడవచ్చు అక్కడ. ఇక్కడ ప్రజెంట్ టోల్ గేట్ అయితే లేదు. చూడొచ్చు, మొత్తం అనంతపూర్ ఆటికిటికి వర్క్ అనేది జరుగుతూనే ఉంది. కోక్ లైన్లు అనేది క్లీన్ చేస్తున్నాయి. చూడొచ్చు, ఎక్కడి దాకా క్లీన్ చేశారనేది వీడియో చివరి వరకు చూడండి, తెలుస్తుంది మీకు కూడా. నేనైతే అనంతపూర్ చివరి వరకు వర్క్ జరుగుతుంది అనుకుంటున్నాను. ఇక్కడ చూడొచ్చు, నాకు తెలిసి ఈ రోడ్ అనేది ఎక్స్చేంజ్ చేయొచ్చు. ఎందుకంటే చిన్నగా ఉంది రోడ్. ఇది NH 44 ఏమో ఇది రోడ్ సైజు. చూడొచ్చు, ఇక్కడైతే కొద్దిగా వర్క్ అయితే జరగలేదు. లెఫ్ట్ సైడ్ అయితే జరిగింది, కనిపిస్తుంది కదా. ఆ సైడ్ అంతా మొత్తం అంతా క్లీన్ చేస్తున్నారు అంతా. ఇక్కడ చిరంజీవి రెడ్డి కాలేజ్ దగ్గర వరకు మొత్తం లెఫ్ట్ సైడ్ వర్క్ జరుగుతుంది. చూడొచ్చు, ఈ ఎండలకాలం క్లీన్ చేసేది మంచిది, లేదంటే ఎవరైనా అగ్గిపుల్లు వేస్తే పెద్ద మంటలు అయిపోతాయి. చూడొచ్చు, ఈ పక్కనేమో క్లీన్ చేయలేదు. ఓహో, ఇక్కడ మధ్యలో చెట్లు క్లీన్ చేస్తున్నారే. అవును, మధ్యలో క్లీన్ చేస్తున్నారు. అటు సైడ్ ఇటు సైడ్ కాకుండా మధ్యలో కూడా క్లీన్ చేస్తున్నారు. గడ్డి పెరిగింది, మొత్తం అంతా కోసేస్తున్నారు అంత గడ్డి అంతా. చూడొచ్చు, దగ్గర చిమ్మైన దగ్గరకు వచ్చినాం మనము. ఇక్కడైతే ఏం వర్క్ జరగలేదు. ఇక్కడైతే వర్క్ జరిగింది. మధ్యలో ఉండే గడ్డి కంప చెట్లు మొత్తం అంతా క్లీన్ చేస్తున్నారు అంతా రోడ్ అంతా. అది ఎందుకు చెట్లు పెడతారో మళ్ళీ, లేకుంటే ఎండాకాలం అని చెప్పి మొత్తం రోడ్ అంతా క్లీన్ చేస్తున్నారేమో, నాకేం అర్థం కావడం లేదు. నాకు తెలిసి ఎండాకాలం కాబట్టి ఎవరైనా అంటించినా కూడా గడ్డి అంతా అంటకపోతుంది కాబట్టి క్లీన్ చేస్తున్నారు. చూడొచ్చు, అంతా కుప్పలు అంతా వేసినా. చూడొచ్చు, నేను రోడ్డు ఎక్స్చేంజ్ పనులు జరుగుతున్నాయి అనుకున్నాను, కాదు. మొత్తం డివైడర్కి ఉండేది మధ్యలో మొత్తం అంతా క్లీన్ చేస్తున్నారు అంతా. క్లీన్ చేసేది మేలు, చెత్త ఉండేంత.
ఇది ఎక్కడ దాకా క్లీన్ చేశారో చూడండి లాస్ట్ వరకు. చిన్న రిక్వెస్ట్, వీడియో నచ్చినంత లైక్ చేయండి. లైక్ చేస్తే అనంతపూర్లో ఎక్కడెక్కడ ఏమేమి జరిగేది అనేది వీడియోస్ కవర్ చేస్తుంటాను. ఇక్కడ చూడొచ్చు మొత్తం అంతా క్లీనింగ్ అయింది. ఇప్పుడు ఎండల కాలం చెట్లు బాగా కనిపిస్తాయి, లేదంటే ఉత్త గిడ్డితో మొత్తం నిండిపోయింది అంతా, చెత్త చెత్త ఉండదంతా. అట్లా ఇప్పుడు నీట్గా ఉంది. అనంతపూర్లో చాలా చోట్ల ఎట్లా ఉండదు, అక్కడ కూడా క్లీన్ చేస్తాను మేము. అన్ని రోడ్లు ఇట్లా ఉండే చెత్త చెదారంతో నిండిపోయింది మొత్తం అంతా చూడొచ్చు. కాకపోతే ఇట్లా క్లీన్గా ఉంటుంది, బాగా క్లీన్గా ఉండేదానికంటే చెట్లు పెట్టేది మేలు. చెట్లు పెడితే బాగుంటుంది, నీడ ఉంటుంది, మంచి గాలి వస్తుంది, ఆక్సిజన్ మంచిగా ఉంటుంది. చిమ్మాయి నగర్లో మొత్తం అంతా క్లీన్ చేసినారు. ఎక్కడి దాకా క్లీన్ చేసినారు అనేది వీడియో స్కిప్ చేయకుండా చూడండి, మీకు అర్థమవుతుంది. చిమ్మాయి నగర్లో అయితే చెత్త చెత్త ఉండి అట్లా అంతా నీట్గా చేసినారు. ఇప్పుడు ఓకే, నీట్గా కనిపిస్తుంది బాగా. చూడొచ్చు. మీరు ఎవరైనా పాతది ఏదో క్లీన్ చేసేది ఎవరైనా చూసింటే కింద కామెంట్ చేయండి. చిమ్మాయి నగర్లో వాళ్ళు కానీ అనంతపూర్లో వాళ్ళు కానీ ఎవరైనా చూసింటే. నేను ఈ వీడియో కవర్ చేసేటప్పుడు మొత్తం అంతా క్లీన్ చేసేసి మొత్తం అంతా ఎత్తేసినట్టు చూడొచ్చు. ఇక్కడైతే చాలా గలీజ్ ఉండే చూడొచ్చు. మళ్ళీ ఇక్కడ ఉంది, మధ్య మధ్యలో కొట్టేసినారు, మధ్య మధ్యలో కొన్ని చోట్ల తీసేసినారు. మళ్ళీ ఇంకా ఇక్కడ క్లీన్ చేయలేదు చూడొచ్చు. మళ్ళీ ఇక్కడ క్లీన్ చేసినారు. కళ్యాణ మండపం ముందర క్లీన్ చేసినారు తెలియదు కానీ ఇక్కడ వరకు అయితే క్లీన్ చేసినారు. కళ్యాణ మండపం ముందర కూడా వాళ్ళు కూడా క్లీన్ చేసుకోలేదు, అంత దరిద్రంగా ఉంది కళ్యాణ మండపం ముందర. మళ్ళీ పెద్ద కళ్యాణ మండపం అదే, వాళ్ళు కూడా క్లీన్ చేయలేదు. ఇక్కడ కూడా క్లీన్ చేపిస్తున్నారు. మొత్తానికి రోడ్డు పనులు అనేది, ప్యాచ్ వర్క్ పనులు అనేది చేపిస్తున్నట్లు అర్థమైంది నాకైతే చూడొచ్చు. మేము ఎస్టేట్లకు అయితే వచ్చాము, ఎస్టేట్లో కూడా సేమ్ పరిస్థితి, మొత్తం క్లీన్ చేస్తున్నారు అంతా. ఈ వీడియో మీకు నచ్చిందని ఆశిస్తున్నాను. నచ్చినట్లయితే ఛానల్ సబ్స్క్రైబ్ చేయండి, అలాగే లైక్ చేయండి. మరొక మంచి వీడియోతో కలుద్దాం.